ฟาร์มบ่าวแบนเอาแม่พันธุ์ใหม่มาจากไส มาเบิ่งคลิปนี้ครับผม สวัสดีครับ มื้อนี้บ่าวแบนก็สิพามาเบิ่งหมูแม่พันธุ์มาใหม่เด้อครับผม ภาพที่เห็นอยู่นี่เป็นหมูแม่พันธุ์สายแคนาดาเด้อครับผม รอบนี้ฟาร์มบ่าวแบนรับมา 36 ตัวเด้อครับผม เมื่อก่อนรับมา 42 ตัวเด้อครับผม ทดลองเลี้ยงแล้ว ปรากฏว่าบ่ได้การเด้อครับผม เฮ็ดให้น้องใหญ่บ่ทันหมู่ ตุยแหน่ ป่วยแหน่เด้อครับผม เพราะสถานที่บ่าวแบนเลี้ยงอยู่นี่ก็คือว่ามันน้อยเกินกว่าสิรับน้องจำนวน 42 ตัวได้เด้อครับผม บาดนี้ซาจังนิมก็เลยลดสเปคมาเหลือ 36 ตัวเด้อครับผม สิใส่คอกละหกตัวเด้อครับผม โอกาสน้องสมบูรณ์และแข็งแรงก็สิมีหลายกว่าเด้อครับผม ภาพที่เห็นอยู่นี่ก็คือน้องอายุประมาณ 4 เดือนเด้อครับผม บ่าวแบนก็สิเอามาขุนอีกประมาณ 2 เดือนเด้อครับผม หลังจากขุนน้อง 2 เดือนเสร็จเด้อครับผม ทางฟาร์มบ่าวแบนก็สิเอาน้องไปหัดเข้าซอง ระหว่างหัดเข้าซองนี่ก็สิรอน้องขึ้นเด้อครับผม ของน้องก็สิบวม หรือเอิ้นอีกแบบหนึ่งก็คือว่าน้องสิติดสัดเด้อครับผม หลังจากน้องเริ่มสิติดสัดแล้วเด้อครับผม บ่าวแบนก็สิใส่สเปรย์หมักไว้ เพื่อสิเอาน้องไปหยอดยา เฮ็ดให้น้องขึ้นพร้อมๆ กันเด้อครับผม ขอบคุณครับ ฝากให้กำลังใจบ่าวแบนแหน่เด้อครับผม